ตั้งแต่ปี พ.ศ. 2566 เนาะค่ะ 2567 2568 นะคะ ไอ้น้ำทางเขื่อนเพิ่นหลาย เพิ่นเลยปล่อยลงแม่น้ำพองเนาะค่ะ มันก็เลยเกิดการทะลักเข้าสู่แปลงนาของเฮา ก็เฮ็ดให้ไอ้นาเฮาเสียหายเป็นบางส่วนเนาะค่ะ ก็เลยมีทางรัฐบาลเขาเจ้าก็เลยมาให้ลงทะเบียนค่าชดเชย ก็เลยได้พากันไปลงทะเบียนไว้เนาะค่ะ ได้ไร่ประมาณไร่ละ 1,000 บาทนะคะ ก็ครอบครัวหนึ่งเขาก็ไม่ให้เกินประมาณ 10 ไร่ จะได้อยู่ประมาณ 10,000 บาทต่อครอบครัวค่ะ บาดนี้ก็เลยได้เข้ามาในโบสถ์ เลยได้ฮู้จักเกี่ยวกับพระคุณของพระเยซูที่เพิ่นไปประกาศข่าวดีข่าวประเสริฐเนาะค่ะ ก็เลยมาอธิษฐาน อธิษฐานกับอีพ่อ ที่ข้าพเจ้าอธิษฐานนี่ขอให้เป็นจริง แล้วลูกก็สิมาติดตามกับอีพ่อตลอดทุกเรื่องทุกราวเลย ค่าชดเชยไร่ละ 1,000 นี่ก็ได้ตามที่อธิษฐานไว้เนาะค่ะ แล้วสิมีอีกคือได้ค่าเยียวยา แล้วมีปุ๋ยเพิ่นมาซอยอีกทางรัฐบาล ได้อยู่ประมาณเป็นปุ๋ยเป็นของเป็นสิ่งของแหมค่ะ ได้ปุ๋ยประมาณ 34 ถุงกระสอบค่ะ คันน้ำท่วมมันจะเป็นเดือนเนาะค่ะ แล้วท่วมแล้วนี่ตามที่จริงคือเฮามองเห็นกันนี่ก็คือข้าวสิบ่ยัง ข้าวสิตาย อันนี้คือเห็นอัศจรรย์ เฮาได้เก็บเกี่ยว ได้ผลผลิตหลายกว่าเก่า จาก 20 ตันมาเป็น 30 ตันเนาะค่ะ ค่ะ อยากหนุนใจเนาะค่ะ พี่น้องว่าอยากให้มาแสวงหาเกี่ยวกับเรื่องพระเจ้า คือเรื่องพระเจ้านี่ก็เป็นเรื่องจริงเนาะค่ะ เพิ่นเฮ็ดให้เฮานี่เปลี่ยนแปลงได้ทุกสิ่งอย่างเลยค่ะ ก็ขอบคุณพระเจ้าค่ะ ก่อนมาหาพระเจ้าก็ชีวิตก็ทุลักทุเลเนาะ ทั้งปัญหายุ่งเหยิง ทั้งปัญหาชีวิต ทั้งปัญหาหนี้สิน ตั้งแต่ปี 53 ตัวเลขก็หกหลัก จนว่ามาฮอดปี 68 ก็บ่ได้ชำระคืนเลย เพราะมาเกิดโควิด แล้วก็มาเกิดอุบัติเหตุกับเจ้าของนำ รักษาอยู่ 13 เดือน นั่นแหละ ก็บ่ได้เฮ็ดอิหยังเลยนะ มีปัญหาชีวิตเฮาก็หาทางออก ไปหาพึ่งพาเข้าองค์ทรงเจ้าไปเบิด ไปบนบานศาลกล่าว ศาลหม่องใดว่าดีก็ไป บ่ได้ไปศาลเดียว บัดนี้ไปสายวัด บัดนี้เขาเจ้าก็สิมีคอร์ส 7 มื้อ 15 มื้อ ไปก็ไปนั่งอยู่ 3-4 มื้อ บ่แม่นทางเจ้าของ มันก็เลยออกมาก็บ่ไปอีก มันก็เลยมาอยู่บ้านก็เฮ็ดของขาย พอได้มีจับมีบายแหน่จั่งซี้นะ มีเสียงโทรศัพท์มาจากอันประธาน อสม. นี่ล่ะจ้า อันแม่ปัดอยู่เฮือนบ่ ว่าซั่นว่า เพิ่นก็เลยว่าอยู่ มีหยังบ่ มี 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 มาพี้เด้อ ชวนละแวกเจ้ามานำ เอ๊ะ งาน อสม. ติ บ่ เพิ่นว่า มาโลด มาโลด จั่งซี้นะ เอิ้นละแวกเจ้ามานำ เจ้าของก็ตื่นเต้นกว่าสิไปแนวอื่นน่ะนะ ได้รับข่าวดีข่าวประเสริฐนั่นแหละ วันนั้นเป็นวันที่จุดประกาย เฮาเริ่มเห็นแบบมีทางออกอะ ในใจเป็นซุ่มๆ อยู่ ป๊าด เพิ่นก็ประกาศ พารับเชื่อ พาต้อนรับ อยากรู้จักพระเยซู ย้านบาป แต่ก่อนบ่ย้านบาป พอมารู้จักพระเยซูรู้สึกว่า โอ้ บาปมันเป็นตาย้านจั่งซี้นะ เข้ามาแบบคริสตจักรสม่ำเสมอ เมื่อรู้ความจริงที่การดำเนินชีวิตติดตามพระเยซูคริสต์ทำยังไง แล้วก็ปรึกษาพี่เลี้ยง แล้วก็เชื่อฟัง แล้วก็ทำตาม แล้วก็ออกประกาศข่าวดีข่าวประเสริฐอะ เริ่มต้นที่ชุมชนก่อนนั่นแหละ ต่อมาพระเจ้าก็อวยพรเกี่ยวกับภาระหนี้สิน คือเฮาออกทำการพระเจ้า เฮาบ่ได้กังวล บ่ได้ไปคิดดอกว่าเพิ่นสิอิหยังจั่งใดนะ ไปบอกข่าวดีให้พี่น้องได้รู้จัก เป็นหนี้มาตั้งแต่ปี 53 พระเจ้าก็มาอวยพรปี 68 จากที่อยู่หม่องนี้มีดอกเบี้ยหลาย ก็ย้ายหม่องที่ไม่มีดอกเบี้ย ปรับโครงสร้างให้ส่งตัวเลขหกหลัก ส่งสามหลัก เป็นระยะเวลา 15 ปี แต่ก็ต้องขอบคุณพระเจ้า อัศจรรย์ยิ่งกว่านั้นก็คือ พระเจ้าอวยพรได้ทั้งบำเหน็จทั้งบำนาญ ก็มีหนังสือมาเนาะ ว่าอายุสิฮอด 60 แล้ว มีเงินตรงนี้ที่สิในซอยเหลือสำหรับผู้อายุ 60 ละ ให้ไปยื่นหนังสือ ก็เจ้าหน้าที่ก็ถาม สิเอาบำเหน็จหรือบำนาญ ก็เลยว่าเอาบำเหน็จดีกว่า มันก็เลยว่า เออ เดี๋ยวจั่งสิติดต่อไปอีกทีหนึ่งอะนะ อยู่มาก็บ่โดน พระเจ้าก็อวยพรมา มีหนังสือมานำว่า เนี่ย ได้รับเทิงบำเหน็จเทิงบำนาญนะ เขาจะมีตัวเลขมาให้เรา แล้วก็เป็นไอ้รายเดือนนำอีก ว่าฮอดตัวนี้นี่จนกว่าสิครบเงินเฮาจั่งซี้นะ ก็เลย โอ้ย ก็เลยขอบคุณพระเจ้า หลายอย่างที่เฮาเฮ็ดบ่ได้ แต่พระเจ้าเฮ็ดได้จั่งซี้นะ ขอบคุณพระเจ้าที่ปลดปล่อยภาระหนี้สิน แล้วก็ดูแลเศรษฐกิจในครัวเรือนในการออกปฏิบัติรับใช้ ก็สิใช้ชีวิตช่วงที่เหลืออยู่นี่ล่ะ ไปประกาศไปเป็นพรกับพี่น้องในชุมชน แล้วก็ขยายออกไปให้คนส่วนมากอะนะ ได้รู้จักกับพระเยซูคริสต์ พระเจ้าที่ยังทรงมีพระชนม์ชีพอยู่ ขอบคุณพระเจ้าค่ะ